上七郎诲制献子，若不亲见，怎通终身？快走吧。 哎，小弟，等等我。 公子，歇歇吧，别个弹琴找人来，公子弹琴管人走。 童言，庭院内外，狼藉上下，打扫如何？ 既打扫干净，有请公子。公子。 我王徽之，善于宫商，精通丝弦，才人不知，哪个不晓？只是今日有桩大事，情在心乱，不能成声呐。 大事？哦，我晓得了，定是那西家小姐。 我那道貌表妹啊。乱脱脱，战战兢兢，唯恐失错差矣呀。公子，你这也太装了。哎，你哪里知道，引选之难，难过引子。当年谢家登门选婿，王家儿郎个个争竞为首，唯有一人贪腐东厂，那薛太尉旁的不选。旁的不选，选了哪个啊？偏偏选了那个贪腐之人呐。哦，便是公子你的令尊大人。足见谢家慧眼独具，我道貌表妹，便钟情于那落拓不羁风流男儿，有礼有礼。待我将梳好的发髻在洒下这么一捋，将系好的衣衫在胸上这么一松。小姐请。来了。公子，道貌姑娘来了。咚！小奴怎敢直呼佳人，哼茶去。啊，是。哎，须用药梅雪色水。是。小姐，方才相国且了，今见吴郎，可要好好夸，细细讲。道貌表妹，请坐，请坐。公子糊涂，小姐一定王家子弟，少时常在巷口玩耍，真是百年不见。常思及儿少初冬，梅苑宴请，小生见一美人，灿笑似花，直叫人心摇神慌。再三探问，你道她是何人？是何人？是哪个？是哪个？哎呀呀呀呀，正是舅父长子，道貌表妹。常时娱乐，究竟只得一遇。一日不见，事隔三秋，小生朝思暮盼，百有余念呐。居何职？ 小生。 公子，这三问，小姐原样问过宣之公子，你要仔细答来。 姐姐。好姐姐，我那曲题怎样作答？ 宣之公子毕恭毕敬，言道：小生寿辰难待，典居秘书郎之职。 秘书郎之职，差了，差了。我表妹聪颖天成，岂能挂心俗务啊？好妹妹，小生身在衙门营中，不知所职。 衙内营中，连自己做什么官都不知道。 小生的官职，上见猫儿，圈进圈出，圈出圈进哦。料必不是鸡爪，便是马爪。 你这张多少马匹？ 子曰：问人而不问马，你莫要问马，只管问人来，只管问人来。 好，好，好，问人，问人。再问吴郎，平生有何志愿？ 啊，好姐姐，我那曲题怎样作答？ 他说：但愿陌路天人，舒然于斯。 吴郎之情，堪比七郎之书。 书卷不过是雕虫小技，我之志愿却在于此。 不在于此？ 倒冒表妹，你可知啊？世间美味有两道，燕窝碧菌燕窝浆。碧菌熬汤煮芦笋，我家早就为银闹，为银啊闹。也是翻越江海，养不知老。若问惠子平生愿，但愿得，但愿得碧云良驹，引我生死家。哎，生死家。哎呀，好妹妹，若得我生死家，我分三桩与你。 我还有第三问。 第三问。 来生我嫁在王家为新妇。 妙啊！ 上次见错把列祖一路途。 哟，不得了了。 因故一病成舟，到红楼才成情妇。秋水楼上要是他，一命不管一相逢。我的扑通几声心。哎呀，不好，不好了！我与伯母双双落水。 双双落水？ 双双落水？ 问吴郎先救娘亲，还是救家父？ 也是你那第三问。 敢问吴郎先救何人？ 一问，我那曲题定是答不上来。 答不上便也罢了，他竟变了脸色，怪起我家姑娘。 哦。 公子，要不要我再压他一番啊？ 好啊。 他说道：表姐诧异，深深的诧异，此问预备宵衣，大失体统，你是多此一问。 怎么，我那妾弟不敢应答？ 不敢应答。 他当真不答？ 对，他没有应答。 哎呀呀呀呀呀，唐突佳人好过半，哎，好没趣，好放心哦。 真是好放心。 我那妾弟健忘了，去春江中翻船，他已落水。哎呀，狼狈扑腾，多亏娘亲老酒。 怎么讲？ 妹妹放心，我的亲娘你那伯母，她能无水？ 能无水？ 能无水？ 她无得好哦。 啊，无故打了奴家之问了。 哎呀，妹妹你问得甚刁。 无故你打得巧。 刁。 巧。 刁。 巧。 巧。 好妹妹，水里湖里，你我同去。 哎呀，我杀过了！ 哎呀，妹妹，快走！喜酒，你要多喝几杯。 不过，来日妾郎有我的喜酒，你也要多饮几杯。 哎呀，好啊，好啊。谁的喜酒？ 妾郎的喜酒，便是我桃猫的喜酒。 那我呢？ 诗人人皆言惠子献之八种之间，今日一见，五郎已作御医，七郎可为夫。 五郎已作御医，七郎可为夫。公子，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 你表妹呢？ 我的表妹变做弟妹了。 哎，公子，公子。想我家大毛小姐是去年嫁与七郎，侍奉二郎，情爱作礼，事事周全。唉，偏偏今日有个什么新公主？ 是新安公主。 不过七郎家有贤妻，死去活来，定要招赘于她。 好姐姐，公子若是不愿，怎奈王家势大。 王家势大，不免结情断义，辞旧迎新，是也不是？ 这，可啊。哎，姐姐，七郎来了。 待我与他理论理论。 哎，姐姐，我们走吧。走吧。万岁迎来去。他话不投机，那是你们夫妻怎样的恩爱？ 二嫂，你们说话，我那平地针还绣着哩。 且听吴郎急急匆匆要我问你，新安公主之事。 周门之事，不提也罢。 公子，公子，公子，宫中来人，是内廷新建太极殿，匾额尚空，请公子前往题匾。 太极不便，不去。 哎呀，内侍王公公执意太极不便，已将匾儿带来与题。 将那匾儿带了回去。 是。 好，起得好清静，好新奇。 公子，公子，公子！ 梦露，你怎么又来绣房？ 不是我要来，是他赶不走。 他是谁？ 哎，喏喏喏，就是他。 是你。 七老爷，是我，是我啊！有七老爷墨宝在上，那扇儿卖得比三伏天还要好啊！ 啊。 小老儿此来一为讨嫌，二嘛，我得攒些家当，讨个婆娘，还请老爷再题一框。 一框？ 一框？ 哎，你真是人心不足蛇吞象。哎呀，快走，快走！ 慢！老人家扇儿留下，明日来取。 多谢夫人，多谢老爷，多谢夫人，多谢老爷。 快走，快走！ 多谢夫人，多谢老爷。 二嫂要做菩萨，却让我做扇材。 且提不提金殿之匾，却写春红之扇。传之后世，也是美谈呀。况且桂扇另有一番风雅。 什么风雅？ 正好提点于他。要说这扇儿么，我行事吧。 行事？待我写之。 咦，这是凄怆伤心一个怆字。这是担惊受怕一个怕字。 又错了。 又错了。 又错了。此乃心中无情，笔底也就无情了。 又是伤心坏了。启弟，你对道貌果真再无爱慕吗？再无怜惜，我再无牵念。 不。 有道是无情若不离，有情安可比？ 无情若不离，有情安可比？ 今日之事，若是无了。 无故，无故便怎样？ 他脾气血厚，平常所伤心，今日无马不上公主，是进是退，孰重孰轻，对几对谁？启弟，你要好生斟酌呀。 公子！公子，宫中传信，说公主要请皇上下旨赐婚于你。 赐婚， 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 这赐婚么？一生赐婚，新国君。帝王有情也无情。公主若是亲生命，我抗旨之罪，谁不清？抗旨流血3000里，抗旨血灌汴州民，抗旨千累宗亲，全当抗旨家人不得宁。 无情若情，今日驸马不让公主。 不过，怎奈我不是你呀，怎奈我不是你呀。 仙子，难道你伤了太监？今夜你伤太监非，我新欢也非你不嫁，非你不嫁。 你有何必？我可就算与不？你有何必苦苦相缠于我？ 七郎，我那病的针还不曾绣完，不曾绣完呢。 道貌母亲，我怎忍心杀了亲弟？我怎忍心劈了亲弟？道貌，道貌，道貌，道貌。 王仙子，君命至上，深意难违。万岁传旨，授你驸马之位，还不快快谢恩呐！难道我只为我苦做区别？ 驸马，君命至上，圣意难违，圣意难违。能叫金莲压回笼，不许鸳鸯生死同。恋曲称好休辜负，侬是向西，我向东。这并非是人。 我不是无辜。 实乃休书。 我愧对二嫂。 亲爹，你。王家权势，公主霸道，美满夫妻，拆散离分。 可怜我家小姐孤单自隐，独居鸡笼山下。 哎，别道，近来我家公子也是郁闷在心，不愿出门，懒于应试，却躲不过、避不过、挨不过那公主进门，就在今日。 真正苍天无眼，金枝玉叶，便可为所欲为，金贞一切，却不能白头到老。 嘘，好姐姐，小声点，这话若被内廷听到，那可是要咔嚓杀头的。你我还是各自回转，服侍公子小姐去吧。 好吧。听，是新安公主下嫁乌衣巷的鼓乐之声。 不理他们，我们走吧。公子，公子！公子，快快起身去喝七郎的喜酒。 他的喜酒？哎呀，秋水酒算是醋，今日嘛，可是黄连，不去。 不要伤心，公子下嫁，众家亲眷都去了。 怎么六弟去了？ 去了。 二哥、三哥、四哥都去了？ 都去了。 二嫂呢？二嫂重情重义，必定不去。 你说那永熙在谢夫人，她呀，跟着二爷也去了。哎，公子，新郎新娘就要拜堂了，我先走了。公子，你快来啊！ 表妹祖居鸡笼山，我有大半夜的家人，走啊！要走东风小左边，我转青云踏雪边。人言飞雪似春水，我道这春风洋洋是。哪个？表妹，我来了，我王徽之来来来也。到了，到了。哎呀，听不了，听不了。哎，古有莫忘于营，共事于阵，人不许七郎五郎，举目佳人。待我问问儿，走上前去，轻轻儿叩动玉门。我那表妹正当读书，闻得敲门之声，不免诧异，她便焦急问道：“是谁？”我便不应她，只管叩她三下两下。她听得蹊跷，张灯门后又问是哪一个。我只说休要多问，开门便知。也不知她识不识得声，是啊识得，另有一番滋味，是啊不识，又是另一番滋味。哎呀呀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 ！妙哉，妙哉！定是西园寺那帮秃驴，早不敲，晚不敲，偏偏此时将那老贼子敲得当当当，当当当，精神好梦啊！梦，梦，是梦吗？是梦。像是错听了。 还有个长恨绵绵，长恨绵绵，长恨绵绵。似是相见，不是不见。罢，罢，罢了。归去吧，归去吧。箱尘封多年，怎敢开箱细细？且慢，这衣箱七郎多年不叫开启，定有它的道理。 悄悄打开，他又不知道。 不可。 喏，喏。公子起身了。 那箱儿？ 啊，鸳鸯封存，不曾开启。 嬷奴，备车。 是。啊，且慢。七郎，你要到哪里去？ 闻说吴哥染病，我要亲去探望。 你也身体不适，怎不见他前来探望？ 不消多言，备车。 七郎不可，不可！啊！ 哎呀，公主，你金枝玉叶，怎可归人？ 不是公主归驸马，乃是妻子归丈夫。七郎，你要保重呐。 罢了，不去便是。嬷奴，取笔来。 是。 将我这手札送与吴哥。 是。嬷奴转来，将那手札念与我听。 闻兄疾病，忧心辗转，不如定当拜访，兼求妙药，洗耳恭听，梅花三弄。 不如拜访，兼求妙药，梅花三弄。啊，记下了？ 记下了。 既已记下，手札留下，你送个口信去。去吧。 是。 你这是？ 心之所爱，七郎偏没之时，我皆收录在此。啊，喏，喏，喏。这秋风归船，一套为十之七八了。啊，七郎请看。 这一个惨字，一个怕字，就是我的金屋藏娇，我唏嘘万千，他孤身一匹。公主，你要什么字？我写与你，尽数写之。 我只要七郎好生写上。 待我写之。我命不久矣。 休要胡言。 不是乱语。王献之少小习字，不是老。臣子将死，其言已然，我有一问，藏隐心头。 问的什么？ 这， 问的什么？ 当年万岁颁旨，命我入奏皇家，下官若是执意不从，抗旨不遵，敢问我父我母，我兄我姐，我王氏满门，待将如何？ 如何？ 如何？ 七郎不从，新安只好有司辗转，郁郁而终。你王家世代簪缨，我能奈你何？奈你何来？ 可恶，20年夫妻，我待你如何？ 七郎待我千好万好。 好在哪里？好在哪里呀？ 你我夫妻，春秋相伴，生儿育女，其乐融融。 春秋相伴，其乐融融。20年夫妻，只要竟坦诚相待。公主，待我轻轻相望，待我轻轻相尔。公主请看，公主请看，公主请看呐！ 这箱中之物，乃七郎手迹。 正是。 往日但见七郎行草，飞舞风流，今日只见这篇小楷，端庄明正，风姿特秀。 妙吗？ 妙不可言。这涓涓之款识稀，就是令子我妻。管教父子岂厌细，尚犹豫而何疑？这是洛神赋。 正是。昔日曹子建离间，吟游洛水， 观嵩岳神女之事。 乃作此赋，以叙男女邂逅，热恋缱绻。 终因人生所妒，不得永居。 意已可别，无限伤悲。 无限伤悲。 当年子建无限悲。 今朝七郎千年睡。 苏帖金字可知味？ 相对双双泪永垂。公主如今明白了。 明白了。 明白了。还妙吗？ 妙，妙，妙。 唉，我今命在旦夕，此地或文或武，或沉或浮，但凭卿处置。 七郎，此帖乃你倾心之作，国之重宝，妙妙绝世人，妙冠当朝。我必珍之爱之，好生留存，再差石刻名家，传之泽辈，传与后世，永以惠国。 公主，想献之此身，敬天尊祖，忠君孝亲，乃不求于人民，还不善于卿一说，否则只有一谁？ 七郎，当年休离西施，虽是为他多关心。 哦，不，不，不。当年我与到头。 当年我听二嫂言道，他挥毫而就，冷冷冰冰，修书一封，真是个无情无义的薄幸人。 不，七郎他是个有情有义的真心人。 薄幸人？ 真心人。 自是薄幸，谈何真心？ 七郎深意，二嫂用心，原来无过你不曾读懂。 怎说我不懂？ 你一字一句，字字行行，细细读来。 能教金陵要回笼，不许鸳鸯生死同。帘去春傲休辜负，侬是向西我向东。这字字行行，一句一字么？难道这是上头之作？能教不去，帘去侬 能不帘侬？ 好空心，好伤情，好风流啊！ 闻说无辜迁怒七郎，负于往来，今知休书真意，何不登门尽释前嫌？ 这个，哎， 无过七郎，七郎病重矣。 怎么，他也病了？ 二嫂相告，他腿疾复发，病势凶猛。 定是当年烤火不慎，落下的病根么？ 七郎性喜事发，哪来的烤火不慎？他那腿上，乃是旧婚之残。 旧婚之残？ 我拦他不住，他手把艾草，亲自文字，便叫玉兰终身不辞。 终身不辞。好个玲珑心，狠辣手。 无过七郎实是盼你，你去看看他吧。 这个， 你再若不去，怕就看不到他了。 看不到他了？ 七郎，他已病入膏肓，弥留不救了。 弥留不救了。且停，我过来看你。来吧，来吧，我要去看我的七弟。妾弟，妾弟，你我兄弟多时不曾叙谈。你问我哭什么？你又问我笑什么？手足同胞，我竟哭之笑之，亦笑亦哭，你难道不知，怎能不笑？啊？啊？想少时呀，爹爹从不责我，只管训你，原以为我更胜你一筹，不料乃是爹爹他独独寄望于你哟。妾弟，妾弟，怎奈你少年才俊，天不由人，我与月升相听。差的来日不多矣。 五姑，我日定当拜望，饯酒妙药，洗耳为听，梅花三弄，梅花三弄。 泉下空无好酒，五姑今日就用这泪眼睛，为你轻舞这梅花三弄。恳传一壶泪眼睛。请君拆。悲戚。啊啊啊啊啊啊！放声笑啊！爹爹啊，可惜你不是不情，是多情啊！七郎，七郎，人间冤枉，人人忘情在想不接近，君子书中，人在吾辈，人在吾辈。